결혼 준비하다 보면 문득 그런 생각이 들어요. 우리 엄마 아빠에게도 이런 시절이 있었겠지? 우리 엄마 아빠도 리마인드 웨딩 하면 좋을 텐데. 그래서 청작실이 준비했습니다. 엄마 아빠의 빛바랜 결혼 사진을 새롭게 탄생시켜 보세요. 비싼 스튜디오보다 훨씬 더 깊은 감동을 안겨드리는 아주 특별한 선물이 될 거예요. 이번 어버이날에는 봉투에 담긴 용돈 대신 부모님의 두 번째 청춘을 선물하는 건 어떨까요? 프로필 링크로 살짝 들어오세요.